พี่น้อง หลังจากหมอลำปฐมบันเทิงศิลป์ปิดฤดูกาลไป ผู้ใดสิไป ผู้ใดสิอยู่แน่พี่น้องเอ๋ย ผู้ใดสิจบมัธยมไปต่อ ไปจบประถมไปต่อมัธยม หรือผู้ใดสิอยู่ประถมต่อ อีพ่อดาบส ลาวมาว่าจั่งซี้ล่ะ ไผจบอนุบาลต้องมาเข้าประถม จบประถมก็ไปต่อมัธยม ไผสอบตกชั้นประถมก็เรียนประถมหม่องเก่านำครูสอนี่ล่ะ ผอ.อิ๋วใจดีคือหยังนี่ตั๊ว ว่าซั่นว่า ลาวเอิ้นลูกเอิ้นเต้า อยู่นำประถมนี่ล่ะ ผอ.อิ๋ว แม่อิ๋วใจดี ว่าซั่นว่า เพราะว่ามันมีข่าวว่า อุ้ย หลายคนสิออก หลายคนสิลาลง พี่น้องเอ๋ย เพจของท้าวสีหนุผู้คักแน่ทั้งหมอลำ ลาวว่าจั่งซี้ล่ะ จบประถมไปต่อมัธยมแบบหลาย นับได้เกือบเคิ่งห้อง ว่าซั่นว่า ป๊าด นับได้เกือบเคิ่งห้องพุ้นติ ข้อยเห็นเป็นโพสต์สีแปลกๆ ก็มีหลายผู้หลายคนอยู่เด้ พอตเตอร์ พอตเตอร์ที่เป็นแดนเซอร์พร้อม เป็นโตหมอลำพร้อม หล่อ หล่อกำลังมาแรงนี่ก็ได้ ลาวก็มาโพสต์บอกว่าขอบคุณเวทีอันทรงเกียรติ ขอบคุณปฐมบันเทิงศิลป์ ขอบคุณพ่อดาบส แม่อิ๋ว หัวหน้าอาร์ม พี่เบนซ์มารุต แล้วก็หลายผู้หลายคน พี่น้องเอ๋ย ที่ให้เด็กน้อยธรรมดาผู้นี้ได้ขึ้นมายืนบนเวทีอันทรงเกียรติ พี่น้อง จากสิร้องเพลงก็บ่ใคร่เป็น เต้นก็บ่ใคร่เป็น หมุนก็สิล้มแน่บ่ล้มแน่ ได้มาฝึกดีดตีปื้มอยู่นำประถม ได้ยกไว้เหนือเกล้าเท้าไว้เหนือหัว ขอบบุญขอบคุณหลายๆ อะไรที่ไม่เคยทำ ขอแค่ผู้ใหญ่มอบหมายหน้าที่ให้มา พร้อมที่จะทำเสมอ รู้สึกใจหายเหมือนกัน แต่ชีวิตเราต้องเดินหน้าต่อไป ขอบคุณบ้านปฐมบันเทิงศิลป์กับเวลา 2 ปีกว่า บนเวทีแห่งนี้ คำว่าพอตเตอร์ปฐมบันเทิงศิลป์จะอยู่ในใจผมตลอดไป ว่าซั่นว่า คือสิแม่นลาลงคือกัน พี่น้องเอ๋ย อันนี้เขาบ่มั่นใจเด้อ แต่ว่าโพสต์ลักษณะนี้ มันเป็นลักษณะนี้เนาะ พี่น้องเอ๋ยเนาะ อีกผู้หนึ่ง เต้วสุกิตตา พี่น้อง ลาวโพสต์ตั้งแต่ก่อนสิปิดวงปิดฤดูกาล ลาวก็เอิ้นพี่เอิ้นน้องมาหาเต้วแน่เด้อ เดินทางมาฮอดมื้อสุดท้ายของฤดูกาลแล้ว เว้าแล้วก็ใจหาย ทำงานมา 4 ปีแล้ว อยู่บนเวทีประถมเนี่ย พี่น้องเอ๋ย ขอบคุณแม่อิ๋ว พ่อสัน พ่อดาบส พี่น้องป้องปายสู่ผู้สู่คน ขอบคุณน้องเต้ย ที่มาสอนในการทำเรื่องโซเชียล อนาคตเป็นสิ่งบ่แน่นอน หนูจะเดินสายต่อในแบบฉบับของหนู แค่อยากบอกไว้ว่ารักและเคารพปฐมสุดหัวใจ พะนะว่า โพสต์ลักษณะนี้กะสิหมายความว่าจั่งใดล่ะพี่น้อง อีกผู้หนึ่งต้นตระการเด้อที่ข้อยเห็น ทุกการเริ่มต้นย่อมมีวันส่งท้าย ขอบคุณทุกแรงใจที่อยู่เคียงข้างกันตลอดฤดูกาลนี้ พรุ่งนี้ปิดวง แต่ความผูกพันจะยังคงอยู่เสมอ แล้วพบกันใหม่ในวันที่เสียงเพลงเรียกหา มาหาต้นหลายๆ เด้อ อันนี้โพสต์ก่อนสิปิดฤดูกาล แล้วมื้อต่อมาก็เห็นหอบกระเช้าไปหาหัวหน้าอาร์ม แล้วก็เขียนว่า ขอบคุณหัวหน้านะครับ นับจากนี้ขอให้กำลังใจต้นในทุกเส้นทาง ว่าซั่นว่า ผู้ใดอยู่ผู้ใดไปแน่พี่น้อง แต่จั่งใดก็ตามซ่าง ก็เป็นกำลังใจให้สู่ผู้สู่คน เป็นกำลังใจให้หมอลำหมายเลข 1 ปฐมบันเทิงศิลป์พร้อม พี่น้องเอ๋ย ก็ติดตามตอนต่อไปเนาะ ผู้ใดอยู่ผู้ใดไป เป็นกำลังใจให้ทุกกำทุกกายฝ่าย มีพบต้องมีจาก เป็นของธรรมดาพี่น้องเอ๋ย แต่ขอให้จากกันด้วยดี มีความรู้สึกดีๆ ต่อกันเท่านั้นเอง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ